ఏ హాయ్ గ్యాస్ మీరు చూస్తున్న ఛానల్ అయితే థ్యాంక్ యూ. విహాన్ గైస్ హౌస్ కన్స్ట్రక్షన్లో భాగంగా అయితే పైన అయితే కన్స్ట్రక్షన్ అయితే చేస్తున్నాం. ఒకసారి మీకు ఆ వీడియో చూస్తున్నాం. ఒకసారి అయితే చూడండి గైస్. గైస్ ఇంటికి సంబంధించి మనకి ద్వారాలు వేయడం అన్నీ కిటికీలకు అన్నిటికీ మీరు అయితే చూడవచ్చు. ఇవి ద్వారాలు ఈ విధంగా తీసారు. నెక్స్ట్ అయితే మనకైతే మాస్టర్ బెడ్రూమ్కి అయితే అవ్వలేదు, కానీ కిటికీలు అయితే అక్కడైతే ఫిట్ అయితే చేశారు. ఇక్కడ కిచెన్ దగ్గర కూడా మనకైతే ఫిట్ చేయడం జరిగింది. నెక్స్ట్ ఇదే దేవుడి రూమ్ దగ్గర కూడా అయితే ఫిట్ అయితే చేశారు. మీరు చూడవచ్చు. మనమైతే పైకి వెళ్దాం. గ్యాస్ మీకు అయితే పైన చూడవచ్చు. మీరు పైన కూడా సేమ్ కింద ఎలాగ అయితే కట్టాం, పైన కూడా సేమ్ ఆ విధంగా అయితే ఉంటుంది. కొద్దిగా చేంజెస్ అయితే ఉంటాయి గ్యాస్. మరి చూడవచ్చు మన పిల్లర్స్ కూడా 12 అయితే వచ్చాయి. ప్రస్తుతానికి అయితే పైన బెల్ట్ అయితే అవుతుంది గ్యాస్. చూడవచ్చు సెకండ్ ఫ్లోర్ అయితే లేపుతున్నా. ఈ విధంగా అయితే ఉంది గైస్.